ގްރެޖުއޭޓެޑް. ޔޫސުފް މުޙައްމަދު ދިޔާން، ދުޢާ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ނައުޔާން މުޒްހިދް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އާމިނަތު ރުމޭސާ، އަރަބިކް ރީޑިންގ ގޯލްޑް، އަރަބިކް. އުލްޔާ ހަމްދުﷲ ހުސެން، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ސްޕީޗް ސިލްވަރ، ސްޓޯރީ ޓެލިންގ ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ނަޖާތު އަލީ ނާސިރު، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޚައިރާ އަބްދުލް ހަމީދު، ދުޢާ ސިލްވަރ، ގްރެޖުއޭޓެޑް. ފާތިމަތު ޝަދާ ޝިމްހާ ޒަނީސް، ޔޫކޭޖީ ސީ، އިންގްލިޝް ރީޑިންގ ބްރޮންޒް، ދިވެހި ރީޑިންގ ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު އީޝަލް އަބްދުﷲ، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ލުބާބާ ބިންތު މުޙައްމަދު މުނާޒް، އިންގްލިޝް ރީޑިންގ ސިލްވަރ، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ހައިފާ ބިންތު ޙަސަން ރަޝީދު، ގްރެޖުއޭޓެޑް. އަޙްމަދު ޔުއާން އަފްރާޙް، ދިވެހި ރީޑިންގ ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އުވައިސް ބިން މުޙައްމަދު ޝަފީޤް، އިންގްލިޝް ރީޑިންގ ސިލްވަރ، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. މުޙައްމަދު ޒާކީ ޢަލީ، ގްރެޖުއޭޓެޑް. އަލްޔާ ބިންތު އަޙްމަދު ޙަމްޒާ، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އުޔޫން ބިންތު ޙުސެން ޝުޢައިބް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މިންނާ ޙަމްޒާ ޙަމީދު، އިންގްލިޝް ރީޑިންގ ސިލްވަރ، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ސިލްވަރ، English Handwriting Gold, graduated. ޠަލްޙާ ބިން އަޙުސަން، English Handwriting Gold, ދިވެހި Handwriting Silver, graduated. އާސިޔާ ބިންތު ނަޖާހް ޢަލީ، English Reading Silver, ދިވެހި Reading Gold, Arabic Reading Silver, ދުޢާ Gold, Arabic Vocabulary Gold, by hearted one chapter, graduated. އައިޝަތު ކައިރާ ޙަސަން ޢަލީ، English Reading Bronze, ދިވެހި Reading Gold, graduated. އިޔާން އަޙްމަދު ޞަފްވާން، English Reading Bronze, ދުޢާ Silver, graduated. އީލިޔާ ބިންތު މަޒްހަރު ޢަބްދުﷲ، English Reading Bronze, ދިވެހި Reading Gold, Arabic Reading Gold, English Handwriting Silver, ދިވެހި Handwriting Bronze, ދުޢާ Silver, Arabic Vocabulary Gold, by hearted one chapter, graduated. މި އެވޯޑް ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. ޖަޒާކައްލާހު ޚައިރަން ޕްރިންސިޕަލް. ދެން އޮތީ ޔޫކޭޖީ އެފްގެ ދަރިވަރުންގެ އިނާމާ ހަނދާނީ ލިޔުން ދިނުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވާސިޓީގެ ސީނިއަރ ލެކްޗަރަރ ޑޮކްޓަރ ވިސާލް މޫސާގެ އަރިހުން ދަންނަވަން. ޑޮކްޓަރ ވިސާލް މޫސާ. އާމިނަތު މިދުހާ ޢަބްދުﷲ، ޔޫކޭޖީ އެފް، English Reading Gold، ދިވެހި Reading Silver، Arabic Reading Bronze، English Handwriting Bronze، ދިވެހި Handwriting Gold، ދުޢާ Gold، Arabic Vocabulary Gold، ރައިވަރު Bronze، graduated. އަޒާން ޒައިދް ޢަބްދުﷲ، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، English Handwriting Gold، ދިވެހި Handwriting Bronze، ދުޢާ Gold، Arabic Vocabulary Gold, by hearted three chapters, graduated. މަލިކާ އަންޖަލް އަޙްމަދު، English Reading Gold، ދިވެހި Reading Bronze، English Handwriting Gold، ދިވެހި Handwriting Bronze، ދުޢާ Gold، Arabic Vocabulary Gold, graduated. ޒީކް ބިންތު އަޙްމަދު، English Reading Bronze، ދިވެހި Reading Silver، Arabic Reading Gold، English Handwriting Gold، ދިވެހި Handwriting Gold، ދުޢާ Gold، Arabic Vocabulary Gold، ޤުރުއާން Recitation Silver, by hearted one chapter, graduated. ލައިތް ޙުސެން އަޙްމަދު، Arabic Vocabulary Bronze, graduated. މުލްކް ޢަބްދުﷲ ރާޒީ، ދިވެހި Reading Bronze، ދިވެހި Handwriting Bronze، Arabic Vocabulary Gold، Storytelling Silver, graduated. ހިންދު ބިންތު ފައިޒާން، ދިވެހި Handwriting Bronze، ދުޢާ Bronze, graduated. ޔޫސުފް ބިން އަޙްމަދު ޞާލިޙް، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިލީން ބިންތް އިލްޔާސް، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ގްރެޖުއޭޓެޑް. އަޙްޔަން ބިން އިލްޔާސް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ފާތިމަތު ލާނާ މުޙައްމަދު ޙަސަން، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، ބައިހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. އައިޝަތު ހިސާން ސައީދު، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ހޫދް ރާގީ ރަޝީދު، އިންގްލިޝް ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޔޫލީން އާދަމް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އަޙްމަދު ޝަޔާން ވާސިފް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު ބިން ޢަބްދުﷲ، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޖަޒާކަﷲ ޚައިރަން ޑޮކްޓަރ ވިސާލް މޫސާ. ދެން އޮތީ ޔޫކޭޖީ ޖީގެ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފޯމަރ ޑީން އޮފް ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯގެ ޑޮކްޓަރ އަލީ ޒާހިރު ބިން ސައީދު ޤާސިމްގެ އަރިހުން ދަންނަވަން. ޑޮކްޓަރ އަލީ ޒާހިރު ބިން ސައީދު ޤާސިމް. އައިލާ ލިބާ ފިރްޝާން، ޔޫކޭޖީ ޖީ. އިންގްލިޝް ރީޑިންގ ސިލްވަރ، ދިވެހި ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ސިލްވަރ، ސްޓޯރީ ޓެލިންގ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އާމިނަތު މާޔާ އަލީ، އިންގްލިޝް ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިޝަތު މިންހާ ރަމީޒް، English Handwriting Bronze, Graduated. އީޝް މޫސާ ޢަބްދުލް ޢަޒީޒް، English Handwriting Bronze، ދިވެހި Handwriting Silver, Graduated. އުލްޔާ ބިންތު އަޙްމަދު، English Handwriting Bronze، ދިވެހި Handwriting Bronze, Graduated. މަރިޔަމް ޒީޝާން އާސް، English Reading Gold، ދިވެހި Reading Bronze، Arabic Reading Bronze، ދިވެހި Handwriting Bronze, Graduated. އައިޝަތު ސޯފިޔާ އިބްރާހީމް، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، English Handwriting Gold، ދިވެހި Handwriting Silver، Arabic Handwriting Silver, Graduated. ހައިކަލް މުޙައްމަދު އަޙުސަން، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، ދުޢާ Gold، Arabic Vocabulary Gold، ރައިވަރު Silver، Speech Bronze، Storytelling Gold، By Hearted One Chapter, Graduated. ސާރާ ބިންތު މުޙައްމަދު، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، ދިވެހި Handwriting Silver، Arabic Handwriting Gold، ދުޢާ Gold، Arabic Vocabulary Gold، Speech Silver، By Hearted One Chapter, Graduated. އަޙްމަދު ޔަޝަލް ބިން ނުޝާން، English Reading Silver، ދިވެހި Reading Gold، Arabic Reading Gold، English Handwriting Gold، ދިވެހި Handwriting Silver، ދުޢާ Gold، Arabic Vocabulary Gold، ޤުރުއާން Recitation Gold، ރައިވަރު Silver، By Hearted Four Chapters, Graduated. ހާދީ ހިޝާން ޝާކިރް، English Reading Bronze، ދިވެހި Reading Silver، Arabic Reading Bronze، ދުޢާ Gold, Graduated. ޢަބްދުﷲ ޔޫޝައު ޙުސެން، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، ދިވެހި Handwriting Bronze، ދުޢާ Gold، Arabic Vocabulary Gold، By Hearted One Chapter, Graduated. އަޙްމަދު އަތީޤް އިބްރާހީމް، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، English Handwriting Bronze، ދިވެހި Handwriting Gold، Arabic Handwriting Silver، ދުޢާ Gold، Arabic Vocabulary Gold، By Hearted One Chapter, Graduated. ޙުސެން އަރޫން އަފްރާހް، English Reading Bronze، ދިވެހި Reading Gold، Arabic Reading Gold، ދިވެހި Handwriting Bronze، ދުޢާ Bronze، Arabic Vocabulary Gold, Graduated. ބިލާލް ބިން އަޒްމާން، ދުޢާ Gold، Arabic Vocabulary Gold, Graduated. ރިފްޤާ ޢަބްދުﷲ ޝަރީފް، ގްރެޖުއޭޓެޑް. ފާތިމަތު ކިޔާސާ ފަސީލް، ދިވެހި ރީޑިންގ ބްރޮންޒް، އަރަބިކް ރީޑިންގ ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޔޫސުފް އާގިލް ޤާސިމް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ޖަޒާކަﷲ ޚައިރަން ޑޮކްޓަރ އަލީ ޒާހިރު. ދެން އޮތީ ޔޫކޭޖީ އެޗްގެ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލްގެ އެސިސްޓެންޓް ޕްރިންސިޕަލް އަލްފާޟިލާ ޝިއުނާ އިބްރާހިމް ނަސީރްގެ އަރިހުން ދަންނަވަން. އަލްފާޟިލާ ޝިއުނާ އިބްރާހިމް ނަސީރް. ޒުކާ ބިންތު ނިމާލް، ޔޫކޭޖީ އެޗް، އިންގްލިޝް ރީޑިންގ ސިލްވަރ، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ތްރީ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ޔާސްމީން އިބްރާހިމް މާހިރު މޫސާ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ސްޓޯރީ ޓެލިންގ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ތަރަފް މުޙައްމަދު މައުޝޫޤް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، ރައިވަރު ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އަޙްމަދު އައްޔޫބް ޢުމަރު، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އަދްޔަން ބިން މުޙައްމަދު ފާތިޙް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު އަމްރާ ހަނީފް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޔޫސުފް ޔާކިން ހަނީފް، އަރަބިކް ރީޑިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. ނީމް ބިންތު މުޙައްމަދު ނަވާޒް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، އަރަބިކް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޔޫސުފް އިބްރާހިމް ސަމީރް، އިންގްލިޝް ރީޑިން ބްރޮންޒް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިޝާ ބިންތު އިޝާމް އިބްނު ޢަބްދުލް ހާދީ، ގްރެޖުއޭޓެޑް. ލޫޠް ޚާލިދް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަ، ގްރެޖުއޭޓެޑް. ޔޫސުފް ލަޔާން ޣައްސާން، ދިވެހި ރީޑިން ސިލްވަރ، އަރަބިކް ރީޑިން ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އާމިނަތު މަންހާ ބިންތު ޢަބްދުﷲ، އިންގްލިޝް ރީޑިން ބްރޮންޒް، އަރަބިކް ރީޑިން ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޒުލްކިފްލި ބިން ޙުސެން ނައުޝާދް، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ބައިހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. އާސިރް ޙުސެން ޝަފީޤް، އިންގްލިޝް ރީޑިން ބްރޮންޒް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ސްޓޯރީ ޓެލިން ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އަނާރާ ބިންތު މުޙައްމަދު، ގްރެޖުއޭޓެޑް. އަޙްމަދު ކައިލް ޝިމާލް، އިންގްލިޝް ރީޑިން ސިލްވަރ، ދިވެހި ރީޑިން ބްރޮންޒް، އަރަބިކް ރީޑިން ސިލްވަރ، ދުޢާ ބްރޮންޒް، ގްރެޖުއޭޓެޑް. އާލިޔާ އަޙްމަދު ޝަފީޤް، އިންގްލިޝް ރީޑިން ސިލްވަރ، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ސްޕީޗް ސިލްވަރ، ސްޓޯރީ ޓެލިން ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އައްމާރު ބިން އާސިފް ޢަލީ، އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޖަޒާކިއްލާހު ޚައިރާ އަލްފާޟިލާ ޝިއުނާ އިބްރާހިމް ނަޞީރު. ދެން އޮތީ ސްކޫލަށް ރީތި ނަން ހޯދައިދިން ދަރިވަރުންނަށް ހަނދާނީ ފިލާ ދިނުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެންދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދޮންދޫނި ލިޓިލް ލާނަރސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީގެ އަރިހުން ދަންނަވަން. ޕްރިންސިޕަލް. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 34 ވަނަ ޤައުމީ މުބާރާތުން 6 އަހަރުން ދަށުން ހިތުން ކިޔެވުމުން އެއްވަނަ، ޔޫކޭޖީ އީގެ ދަރިވަރު ޔުމްނު އިސްމާއިލް ރަޝީދު. 6 އަހަރުން ދަށުން ހިތުން ކިޔެވުން ދެވަނަ، ޔޫކޭޖީ ޑީގެ ދަރިވަރު އާއިޝަތު އަޔާނީ އަދީލް. 6 އަހަރުން ދަށުން ހިތުން ކިޔެވުމުން ތިންވަނަ، ޔޫކޭޖީ ޑީގެ ދަރިވަރު އުމަރު މުޙައްމަދު އިޒާމް. 6 އަހަރުން ދަށުން ބަލައިގެން ކިޔެވުމުން ދެވަނަ، ޔޫކޭޖީ އީގެ ދަރިވަރު މުޙައްމަދު ބިން ފަޒްލީން އިސްމާއިލް. 6 އަހަރުން ދަށުން ބަލައިގެން ކިޔެވުމުން ތިންވަނަ، ޔޫކޭޖީ ބީގެ ދަރިވަރު އާއިޝަތު ޔާޝާ މުޙައްމަދު. ޖަޒާކައްލާހު ޚައިރަން ޕްރިންސިޕަލް. ދެން މިއޮތީ މިއަދުގެ ވަރަށް ހާއްސަ ނަންބަރެއް. ދޮންދޫނި ޕްރީ ސްކޫލަށް 10 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ލޯގޯ އިފްތިތާޙު ކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި މިދަންނަވަނީ މިއަދުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފޯމާ ޑީން އޮފް ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯ، އެސޯސިއޭޓް ޕްރޮފެސަރ ޑޮކްޓަރ އަލީ ޒާހިރު ބިން ސައީދު ޤާސިމްގެ އަރިހުން ދަންނަވަން. ޑޮކްޓަރ އަލީ ޒާހިރު ބިން ސައީދު ޤާސިމް. ޖަޒާކައްލާހު ޚައިރަން ޑޮކްޓަރ އަލީ ޒާހިރު ބިން ސައީދު ޤާސިމް. ޤުރުއާން ހިތުދަސްކުރުމަށް ހިތްމަތްކުރުމުން ކެރިގެން، ދުނިޔެއިން އަދި އާޚިރަތުން ދަރުމައިން މުއްސަނދިވާނެ. ދެން އޮތީ ޝަރަފްވެރި ދަރިވަރަށް ހަނދާނީ ފިލާ ދިނުން ދޯ؟ މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން އައްޝައިޚް އަލީ ޒާހިރު ބިން ސައީދު ޤާސިމް. އައްޝައިޚް އަލީ ޒާހިރު ބިން ސައީދު ޤާސިމް. ދެން މިއޮތީ މިއަދުގެ ޝަރަފްވެރި ދަރިވަރަށް ހަނދާނީ ފިލާ ދިނުން. މި ދަރިވަރަކީ މި ސްކޫލްގަ ބޭބީ ނާސަރީން ފެށިގެން ތައުލީމް ހާސިލް ކުރަމުންދާ ދަރިވަރެއް. މި ދަރިވަރު ވަނީ ޤުރުއާނުން 15 ފޮތް ހިތުދަސްކޮށްފަ. ޤުރުއާނުން 15 ފޮތް ހިތުދަސްކޮށް، މިއަދުގެ ޝަރަފްވެރި ލަޤަބް ހާސިލްކޮށްފައިވާ ދަރިވަރަކީ ޔޫކޭޖީ ބީގެ ދަރިވަރު އާއިޝަތު ޔާޝާ މުޙައްމަދު. You didn't look at me. I looked at you. went on stage because of my silly Quran mobile. ޖަޒާކަﷲ ޚައިރަން ޑޮކްޓަރ ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް. I know that I am new. އެންމެ މާތް ޤުރުއާން އުނގެނި، ރަންތާޖު މިލްކުވި ދަރިވަރަށް، އެންމެ ހެޔޮވީ ބަސްތަކުން އިއްވާލަދޭ މި ތަހުނިޔާ. ދެން މިއޮތީ އަޅުގަނޑުމެން ދަރިވަރުންގެ ފަރާތުން ގެނެސްދޭ ވަރަށް ހާއްސަ އައިޓަމެއް. މި އައިޓަމް ހުށައަޅާދޭނީ ޔޫކޭޖީގެ ދަރިވަރުން ކޮޅެއް. މަންމާ، އިނގޭތަ؟ ދޮންދޫނި ސްކޫލަށް 10 އަހަރު ފުރުމާ ގުޅިގެން މުސްކުޅި ދަރިވަރުންގެ ދުވުމެއް އޮންނަނީޔޯ. ހާދަ އުފާވެރި ހަބަރެކޭ ތީ. ދަރިފުޅު ވާނެ ކޮންމެހެންވެސް އެ ދުވުމުގަ ބައިވެރިވާން. ދޮންދޫނި ސްކޫލަކީ ދަރިފުޅަށް ލިބެމުންދާ ކުރިއެރުމާ ކާމިޔާބީގެ އެންމެ ބޮޑު ދައުރެއް އަދާކުރި ތަން. އާ މަންމާ، ތިބުނީ ހަމަ ވަރަށް ބޮޑު ތެދެއް. އެ ދުވަސްތަކުގެ ހަނދާން ދާނިޔާވެސް ވޭ. އާ، ދޮންދޫނިގެ އިލްމީ ދޮރާށިން ދަރިފުޅު ވަދެގެން ދިޔަ ހިނދު ފެނުނު ފުރަތަމަ މަންޒަރުން ވެސް މަންމަގެ ހުރިހާ އުއްމީދުތަކެއް ހާސިލްވެގެން ދިޔަ ފަދަ. އެއީ ވަރަށް ހާއްސަ ދުވަހެއް ދޯ މަންމާ؟ ފުރަތަމަ ދުވަހުވެސް ސްކޫލުން ކުދިންނަށް އެކީ މަރުހަބާޔާ، އެ ހިނިތުންވުމާ، އެ ލޯތްބާ، އެ ގާތްކަން ފެނިފަ އުއްމީދު އާވި ކަހަލަ. އަދި ދަރިފުޅަށް އިނގޭތަ؟ މަންމަ އެންމެ ފަހުރުވެރިވަނީ ދޮންދޫނިގެ ދޮރާށިން އެންމެ ފުރަތަމަ ފިޔަވަޅު އެޅި ދަރިވަރުންގެ ތެރޭގަ މަންމަގެ ތި ލޯބިވާ ދަރިފުޅުގެ ފިޔަވަޅު ވެސް ވީތީ. ވިޔޭ ހިތް އުފާ މި މާހައުލުގަ، ސިފަވި މަންޒަރެއް ކުރުވި އުއްމީދުގަ، ލިބުނު ގާތްކަމާ ކުލުނު ލޯބިން މިތާ، އެޅީ ފިޔަވަޅެއް ހަރުދަނާ ބިންގަލެއް، ދުވެލާ ކުޅެލާ އެކުގަ މިތާ، އުފަލުން މަޖާކޮށް ކިޔަވާނެ. ލޯބިން، ލޯބިން، ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. الحمد لله. يرحمك الله. يهديكم الله ويصلح بالكم. ދަރިފުޅާ، ހާދަ ރީތި އިސްލާމީ އާދައެކޭ ދޯ ދަސްވެފަ މިވަނީ. ދޮންދޫނި ސްކޫލުން ދަސްކޮށްދީފަވާ ދުޢާތައް ދަރިފުޅު ކިޔާއަޑު އިވި އިވި މަންމައަށް ވެސް މިހާރު މިވަނީ ދުޢާ ކިޔަން އާދަވެފަ. އާ މަންމާ، ކޮންމެ ދުވަހަކުވެސް އާދަކޮށް ސަލާން ގޮވުމާ، ސިޑިން އަރާ ފައިބާއިރު ހުރިހާ ކުދިން ވެސް އެއްކޮށް އެއްއަޑަކުން ދުޢާ ކިޔާ ހަނދާން މިހާރުވެސް ވޭ. ދަރިފުޅަށް އިނގޭތަ؟ ދަރިފުޅު އެންމެ ކުޑައިރުން ސުރެން ދުޢާތައް ކިޔަން ފެށި ގޮތަށް އަދާހަމައަށްވެސް އެކަން މިވަނީ ކަށީގަ ހަރުލާފަ. މިހާރު ހާދަ އުފާވޭ ދުޢާތައް ދަސްވެފަ ހުރީމަ. އަދި އެހާ ހިތްހަމަވެސް ޖެހޭ. ރަނގަޅު ގޮތްތަކޭ އަބަދު ވިސްނާދެނީ، ރަނގަޅު ކަންކަމޭ އަބަދު ދަސްކޮށްދެނީ، ރިވެތި އާދަޔަށް ހާނުވާ ބުނެދެނީ، ރިވެތި ޚުލްޤުން ތަރުބިޔަތު ކުރީ، ކިޔަމުން، ކިޔަމުން، ކިޔަމުންނޭ، ޒިކުރާ ދުޢާ ކިޔަން އާދަވީ، ލޯބިން، ލޯބިން، ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. މަންމާ، ދާނިޔާ އެބަޖެހޭ މާދަމާ އެސެމްބްލީގަ ވާހަކަ ދައްކަން. މަންމާ، ކިހިނެއްވީ؟ ތިހެން ބުނީމަ ހަނދާން މިވީ ދޮންދޫނި ގްރެޖުއޭޝަން ޖަލްސާގަ ދަރިފުޅު އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކި ދުވަސް މަތިން. އެ ދުވަހު މަންމައަށް ދަރިފުޅުގެ ހުނަރު ފެނިފަ ކުރެހި މަންޒަރު މިއަދު މި ސިފަވަނީ. އަސްލުވެސް އެތަކެއް ހުނަރެއް. ދޮންދޫނި ސްކޫލަށް. އަހާ ދަސްކުރޭ ނުހަނު ޝައުގާއެކީ، ދޭ އިސްނަގާ ފަސް ނުޖެހި ކުރިއަރާ، ލިބުނު ހުނަރާ ފަންނުން ހުށަހަޅާ، މުބާރާތްތަކުން ވާދަކޮށް މޮޅުވެލާ، ކިޔަވާ ކުޅެލާ މޮޅުވާނެ. ހުނަރުން ވިދަމުން އަންނާނީ، ލޯބިން ލޯބިން ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނަ. މަންމާ، ދާނިޔާ އެބަޖެހޭ މާދަމާ އެސެމްބްލީގަ ވާހަކަ ދައްކަން. މަންމާ، ކިހިނެއްވީ؟ ތިހެން ބުނީމަ ހަނދާން މިވީ ދޮންދޫނި ގްރެޖުއޭޝަން ޖަލްސާގަ ދަރިފުޅު އެންމެ ފުރަތަމަ. މަންމާ، ދާނިޔާ އެބަ މަންމާ، ދާނިޔާ އެބަޖެހޭ މާދަމާ އެސެމްބްލީގަ ވާހަކަ ދައްކަން. މަންމާ، ކިހިނެއްވީ؟ ތިހެން ބުނީމަ ހަނދާން މިވީ ދޮންދޫނި ގްރެޖުއޭޝަން ޖަލްސާގަ ދަރިފުޅު އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކި ދުވަސް މަތިން. އެ ދުވަހު މަންމައަށް ދަރިފުޅުގެ ހުނަރު ފެނިފަ ކުރެހި މަންޒަރު މިއަދު މި ސިފަވަނީ. އަސްލުވެސް އެތަކެއް ހުނަރެއް. ދާނިޔާއަށް ދަސްކޮށްދިން ސްކޫލެއް ދޮންދޫނި ސްކޫލަށް. އަހާ ދަސްކުރޭ ނުހަނު ޝައުގާއެކީ، ދޭ އިސްނަގާ ފަސް ނުޖެހި ކުރިއަރާ، ލިބުނު ހުނަރާ ފަންނުން ހުށަހަޅާ، މުބާރާތްތަކުން ވާދަކޮށް މޮޅުވެލާ، ކިޔަވާ ކުޅެލާ މޮޅުވާނެ. ހުނަރުން ވިދަމުން އަންނާނީ، ލޯބިން ލޯބިން ލޯބިންނޭ. އުފަލުން ކިޔަވަން އަންނާނީ. މަންމާ، މަންމާ، ކިހިނެއްވީ ދަރިފުޅާ؟ ހާދަ ބާރަކަށް ތި ގޮވަނީ؟ މަންމަޔަށް އިނގޭތަ؟ ދާނިޔާއަށް ލިބުނީ ފަލާހު ގުރުއާން މުބާރާތުން އެއްވަނަ. މިއޮތީ ސެޓްފިކެޓް ވެސް. މާޝާﷲ، މަންމަ ހާދަ އުފާވެއްޖެ. މިހާރުވެސް މަންމަ މީނީ ބޭބެއަތާ ދަރިފުޅަށް އެންމެ ފަހުން ލިބުނު ސެޓްފިކެޓްތައް ލެމިނޭޓް ކުރަން ދީގެން. ސްކޫލްގެ މި ހަޔާތުގަ ހާދަ ގިނަ ސެޓްފިކެޓެއް ދާނިޔާއަށް ލިބިއްޖެ ދޯ މަންމާ؟ އަދިވެސް ހުންނާނެ ދޯ ދޮންދޫނިން ލިބުނު ސެޓްފިކެޓުތައް؟ އާ ދަރިފުޅާ، އެއީ ކިހާ މުހިއްމު ސެޓްފިކެޓްތަކެއް؟ އެއީ ދަރިފުޅުގެ ތައުލީމީ ހަޔާތުގެ އެންމެ ފުރަތަމަ ކާމިޔާބީ. ލިބިފަވީ މިތާ އެދުނުހާ ކާމިޔާބު، ވިޔޭ ހާސިލް ފޮނި އުއްމީދުން، އެދިން ފުރުސަތުން ފަހިވިޔޭ ކުރިމަގަށް، ވަރަށް މޮޅުވިޔޭ ހޯދިހާ ވަނަތަކުން. ހޯދިން، ހޯދިން، ހޯދީމޭ، ރަންވަނަޔާ މެޑަލްތައް ފަވާ، ލޯބިން، ލޯބިން، ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. ދަރިފުޅާ، މަންމައަށް މިއަދު ފެނުނު ދަރިފުޅުގެ އެންމެ ތުއްތުއިރުގެ އާންޓީއެއް. އެހެންތަ؟ ކޮންތާކުން ފެނުނީ؟ ދޮންދޫނި އާންޓީ މަތިން ދާނިޔާ ވަރަށް ހަނދާންވޭ. އަދި ވަރަށް ލޯބިވެސް ވޭ. އާ، ދޮންދޫނި ސްކޫލަކީ ދަރިފުޅުމެންގެ ކުރިމަގު އުޖާލާކޮށް ބައްޓަންކޮށްދިން ސްކޫލް. އަދި ހަމަ އެފަދައިން ދޮންދޫނި އާންޓީންނަކީ ވެސް ދެވަނައެއް ނުވާ ލާމަސީލު އެހާމެ ލޯބި އާންޓީންތަކެއް. އޮހޭ ޝުކުރާ ތައުރީފޭ ދުލުން، ހިތުގަވީ ލޯތްބާ ދެވުނު ގަދަރުން، ތިޔޭ ލާމަސީލު ދޮންދޫނި އާންޓީ، ތިޔޭ ހޯދަދިން ކާމިޔާބު އާންޓީ، ލޯބިން ސާބަސް ކިޔަމުންނޭ، ޝުކުރުން ހިތްތައް ފުރިފަވޭ، ލޯބިން ލޯބިން ލޯބިންނޭ، އުފަލުން ކިޔަވަން އަންނާނީ. ދަރިފުޅާ ދާނިޔާ، ދޮންދޫނި ގްރެޖުއޭޝަން ޖަލްސާއަށް ދިޔުމަށް ދައުވަތު ލިބިފަ އެބައޮތް. އަސްލުވެސްތަ މަންމާ؟ ދާނިޔާ ހަނދާން އެބަހުރި ދޮންދޫނި ސްކޫލުން ގްރެޖުއޭޓްވި ދުވަސް. ދާނިޔާ ހުރީ ސްކޫލުން ވަކިވެގެން ދާން ބޭނުން ނުވެފަ. ދާނިޔާ ހިތަށް އަރަނީ މިފަހަރު ގްރެޖުއޭޓުވާ ކުދިންގެ އިހްސާސަކީ ކޮބާބާއޭ. އަހާނަން އަހާނަން ނަސޭހަތް މަމެން، އަހާނަން ތި ދެއްވާ ނަސޭހަތް މަމެން، އަހާނަން އަހާނަން ނަސޭހަތް މަމެން، ޕްރިންސިޕަލް ތި ދެއްވާ ނަސޭހަތް މަމެން. ދުވަސްތައް މިތާ ހޭދަވީ އެކުގައޭ، ވަރަށް ގާތުގަ ނުހަނު ލޯބިން އެކީ، އުފާކޮށް މަޖާކޮށް އެކުގަ ކިޔަވަމޭ، އުނގެނި ދަސްވެ ފުރިހަމަވެ ހާސިލްވިއޭ. ވަކިވެ އަދު މިދަނީ ވަރަށް ދެރަވެޔޭ، ހިތާމައިގަ ހުރިހާ ކުދިން ރޮއެފަޔޭ، އުފާވެރިވި މާހައުލު ދޫކޮށްދަނީ، ހަނދާނުން ފިލައިގެން ނުދާނެ ތެދޭ. ޝުކުރުވެރިވަމޭ ތުއްތު ތުއްތު ހިތްތަކުން، އުދުހިލާދަނީ ތުއްތު ދޮން ދޫނިތައް، ވިދާ ބަބުޅަމުން ފިޔަޖަހާ އުދުހެނީ، ސަލާމޭ ސަލާމޭ ވަދާޢީ ސަލާމް. ލޯބިން ލޯބިން ކިޔަމޭ ސަލާމް، ލޯބިން ލޯބިން ކިޔަމޭ ސަލާމް، ވަރަށް ލޯބި ލޯބިން ކިޔާ މި ސަލާމް، ސަލާމުން ސަލާމޭ ވަދާޢީ ސަލާމް، ސަލާމުން ސަލާމޭ ވަދާޢީ ސަލާމް، ސަލާމުން ސަލާމޭ ވަދާޢީ ސަލާމް. ދޮންދޫނި ސްކޫލުން ފެށި ދަތުރު މީ ހަޔާތުން ލިބުނު ކުލުނާ ލޯތްބަކުން ނެތި ނުދާނެ ހަނދާނުން. ދެން އޮތީ އިސް ދަރިވަރެއްގެ ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މަރިޔަމް ދާނިޔާ އަގީލް. މަރިޔަމް ދާނިޔާ އަގީލް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ ގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެނަބިއްޔާގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން ޑޮކްޓަރ ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް، ދޮންދޫނި ސްކޫލްގެ ހީވާގި ޕްރިންސިޕަލް އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ، ޑެޕިއުޓީ ޕްރިންސިޕަލް ޒިފާ އާންޓީ، ދޮންދޫނި ސްކޫލްގެ ހީވާގި ޓީޗަރުން، މި ދޮންދޫނި ސްކޫލްއިން ދަސްވެނިވި އުދުހެމުންދާ ދޮންދޫނިން، އަދި މި ޙަފްލާއަށް ޙާޟިރުވި އެންމެހާ ލޮބުވެތި ބެލެނިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދު އަޅުގަނޑު މި އުފާވެރި މާހައުލުގަ ހުއްޓިލައިގެން މިހުރީ، ދޮންދޫނި ސްކޫލްއިން ދަސްވެނިވުނު ދަރިވަރެއްގެ ހައިސިއްޔަތުން މި ސްކޫލާ މެދު އަޅުގަނޑުގެ ޝުޢޫރު ފާޅުކުރުމުގެ މަޤްޞަދުގަ. މިފަދަ ފުރުޞަތެއް ލިބުނު ކަމަށްޓަކާ ޙަމްދާއި ޝުކުރު ކުރަން. އަދި މިފަދަ ސްކޫލަކުން އަޅުގަނޑަށް ކިޔެވުމުގެ މަގު ފަހިވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި ޕޯޑިއަމްގަ ދެވަނަ ފަހަރަށް ހުއްޓިލާ، ދޮންދޫނި ސްކޫލްގެ ކުދިންނަށް މުހާތަބު ކޮށްލަން ފުރުޞަތު ލިބުމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާވެއްޖެ. މާޒީވި ދުވަސްތަކަށް ބަލާ ވިސްނާލާއިރު، ވަރަށް ގިނަ ދުވަސްތަކެއް މާޒީއާ އެކުވެގެން ގޮސްފާވާ ކަމުގެ އުފާވެރި އިހުސާސް މިއަދު މި މާހައުލުން އަޅުގަނޑަށް ކުރެވިއްޖެ. އަޅުގަނޑަކީ ވެސް މީގެ އަހަރުތަކެއް ކުރިން ހަމަ މި ސްކޫލުން ދަސްވެނިވުނު ދަރިވަރެއް. ހަމަ ތިޔަ ކުދިން ލައިގެން ތިބި ފަދަ ގްރެޖުއޭޝަން ހެދުން އަޅައިގެން ހަމަ މި ސްކޫލުން ދަސްވެނިވުނު ދުވަސް ފަނޑުވުމެއް ނެތި ސިފަވިދިޔަ. އެދުވަހުގެ ދަސްވެނިވުނު ދަރިވަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިންނާ މުހާތަބު ކުރީ އުފާވެރި ހިނިތުންވުމަކާއެކު. އަދި އަޅުގަނޑުގެ ސްޕީޗް ދެމުން އަޅުގަނޑު ހޯލަށް ބަލާލި ވަގުތު، ބައްޕަ ހޯލްގަ އިންނަވާ އަޅުގަނޑަށް ރަނގަޅު ކަމުގެ އިޝާރާތެއް ކޮށްލެއްވުމުން ބޭއިޚްތިޔާރުގަ ވަރަށް ބޮޑަށް ހެވުނު ހަނދާން ވެސް އެބަވޭ. އަޅުގަނޑަކީ މިހާރު ގްރޭޑް 9 ނިމި، މިފެށޭ ދިރާސީ އަހަރު ގްރޭޑް 10ގަ ތައުލީމް ހާސިލް ކުރާނެ ދަރިވަރެއް. އެހެނަސް އަޅުގަނޑުގެ ކިޔެވުމުގެ ފުރަތަމަ މަރުހަލާގެ ބިންގާ އެޅުނީ ހަމަ މި ސްކޫލް މާހައުލުން. އެންމެ ހަނދާން ހުންނަނީ މި ސްކޫލްގެ އެންމެ ފުރަތަމަ ލިޓްރެސީ ވީކްގަ އަޅުގަނޑު ރައިވަރު ކީ ދުވަސް. އެދުވަހު މަގުމަތީގަ ދުއްވާ އެއްޗެހީގެ އަޑާ ހެދި ވީޑިއޯ ކުރަން އުނދަގޫކަމުން ދެތިން ފަހަރު ރައިވަރު ވީޑިއޯ ކުރަން ޖެހުން. އަދި އެދުވަހަކީ ވަރަށް ގިނަ އާ ތަޖުރިބާތަކެއް ވެސް ކޮށްލަން ލިބުނު ދުވަހެއް. މީގެ ތެރޭގަ ކުރީ ޒަމާނުގެ ކުޅިވަރުތައް ކުޅެލުމާ، ހުނިގޭނުމާ، ދާނިން ފެންނެގުމާ، ހަނޑޫ ދޮވުމާ، ދަތް ބޭނުންކޮށްގެން ފުޑުމަކީ މިހާރު އަޅުގަނޑުމެންނަށް އާންމުކޮށް ފެންނާނެ މަންޒަރުތަކެއް ނޫން. އެދުވަސްވީ އަޅުގަނޑަށް ވަރަށް އުފާވެރި ދުވަހަކަށް. އަދި އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވެސް ވި އެފަދަ ކަންތައްތައް ތަޖުރިބާ ކޮށްލަން ލިބުނީތީ. ދެން އެންމެ ހަނދާން ހުންނަނީ މި ސްކޫލްގެ ޤުރުއާން ޕޫލްގެ ދަރިވަރުން ގައުމީ ޤުރުއާން މުބާރާތަށް ތައްޔާރުވުމަށް އަޅުގަނޑުމެންނަށް މައިކިން އެންމެ ފުރަތަމައިނު ޤުރުއާން ކިޔަވާލަން ދިން ދުވަސް. އެދުވަސްވީ ވަރަށްވެސް އުފާވެރި ދުވަހަކަށް. ފުރަތަމަ ފަހަރަށް މައިކާއެކު ކިޔަވާލަން ލިބުމުން އަޅުގަނޑަށް ކުރެވުނީ ވަރަށް އުފާވެރި އިހުސާސެއް. އަޅުގަނޑަށް އެ މައިކުން އެންމެ ފުރަތަމަ ކިޔަވަން ފުރުސަތު ލިބުމުން އަޅުގަނޑު ބޭނުމެއް ނުވި އެ މައިކް ދޫކޮށް އެހެން ކުއްޖަކަށް ފުރުސަތު ދޭކަށް. އަޅުގަނޑު ބާލަން ޖެހުނީ ގަދަކަމުން ރޮއްވާލައިގެން. މިއަދު އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ ދޮންދޫނީގެ ކޮންސެޓް ފަދަ އެކި އިވެންޓްތަކަށް އެ މައިކުން އަޅުގަނޑަށް އަޑުއަޅަން ފުރުސަތު ލިބުން. ދެން އެންމެ ހަނދާން ހުންނަނީ އަޅުގަނޑުމެން މި އުފާވެރި މާހައުލުގަ އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް އެހީތެރިވެ ބެޖު ހޯދަން ފިލާވަޅު ނިންމާ ހަނދާން. ބައެއްފަހަރު އާންޓީމެން ކުދިން ފިލާވަޅު ނިންމަން އުނގުގަ ބައިންދައިގެން ވަރަށް ލޯބިން ފިލާވަޅު ހައްދަން މަސައްކަތް ކުރައްވާ ހަނދާން ވެސް ވޭ. ހިފްޒު ފިލާވަޅު ކިޔާދިނުމުން އާންޓީ އުފަލުން އެދެއްވާ ތަރި އެއީ ހަނދާނުން ފަނޑުނުވާނެ މަންޒަރެއް. އަޅުގަނޑު އަދި ވަރަށް ހަނދާން ހުރޭ، ލިޓްރެސީ ވީކްގަ ބަސް ކިޔަން ފަރިތަކޮށް، ބަސްތައް ފަރިތަކަމާއެކު ކިޔާލި ދުވަސް. އަދި ސްޕޯޓް މީޓްގަ އަޅުގަނޑު ބައިވެރިވި ދުވަސް ވެސް ހަނދާން ވޭ. ސްޕޯޓް މީޓްގަ ބައެއްފަހަރު އާންޓީމެން ވެސް އަޅުގަނޑުމެން ގޮވައިގެން ދުވުމާ، ބައެއް ކުދިން އުރާލައިގެން ދުވާ ހަނދާން ވެސް ވޭ. މީ ހާދަ އުފާވެރި ހަނދާންތަކެކޭ. ދެން އެންމެ ހަނދާން ހުންނަނީ މަސައްކަތްތެރިން ނުވަތަ ކޮމިއުނިޓީ ހެލްޕަރސް ސްކޫލަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ މުހާތަބު ކުރި ދުވަސް. ޑޮކްޓަރުން، ނަރުހުން، ފަޔަރމެނުން، ޕައިލެޓުން، މިބޭފުޅުން އަޅުގަނޑުމެންނާއެކު އެބޭފުޅުންގެ މަސައްކަތް ކިޔާދީ، އަދި އަޅުގަނޑުމެން އެބޭފުޅުން ގޮތަށް ހެދުން އަޅައިގެން ސްކޫލަށް އައި ދުވަސް. މި ދުވަސްތަކަކީ ހަނދާނުން ފިލާނެ ދުވަސްތަކެއް ނޫން. އަޅުގަނޑު ވަރަށް ހަނދާންވޭ ދޮންދޫނި ސްކޫލްގެ ޕްރިންސިޕަލް އަޅުގަނޑުމެންނާ މުހާތަބު ކުރައްވާ ނަސޭހަތްތެރިވެދެއްވާ ދުވަސްތައް. މި ދުވަސްތަކުގަ އަޅުގަނޑާ އަދި ބައެއް އެކުވެރިން ޕްރިންސިޕަލާ ސަލާން ކުރަން ދަން. އަދި އަޅުގަނޑަށް ޕްރިންސިޕަލާ ސަލާން ކޮށްލެވުމުން އުފަލުން ޕްރިންސިޕަލް އަތުން ދޫނުކޮށް ހިނިއައިސް ހުންނަ ހަނދާން ވެސް ވޭ. އަދިވެސް އަޅުގަނޑު ހަނދާން އެބަހުރި ތިޔަ ލޯބި ލޯބި އާންޓީންނަށް އަޅުގަނޑު އެސެމްބްލީގަ ކިޔާލި ލޯބި ލޯބި ބަސްކޮޅުގެ މަތިން. އެއީ އަޅުގަނޑު ބޭނުންވެގެން އަޅުގަނޑަށް ދެއްވި ފުރުސަތެއް. މިހާރުވެސް ދޮންދޫނި ސްކޫލްގެ އާންޓީންނަށް ބުނެލަން އޮތީ ހަމަ އެ ބަސްކޮޅު. ސިއްރު ސިއްރުން ބުނެލަންހޭ ސިއްރު ސިއްރުން، ހާދަ ލޯތްބެއް ވޭ އާންޓީމެން ދެކެ އަހަރެން. ހީލާ ހީލުން ފެނިލާފަ ހީލާ ހިތްވޭ، ހާދަ އުފަލެއް ވޭ ދޭތީ ލޯބި އާންޓީމެން ސިއްރު ސިއްރުން ބުނެލަންހޭ ސިއްރު ސިއްރުން. ރިއްޗޭ ރިއްޗޭ ބުނެލާތީ ކުރަހާލާ ހިތްވެޔޭ. ހިތްވަރު ދޭތީ އެކި ކަންކަން ކޮށްލާ ހިތްވެޔޭ. ދަސްކޮށްދޭތީ މޮޅުވަންދެން ކިޔަވާލާ ހިތްވެޔޭ. ވިސްނާދޭތީ ވާލޯބިން ބަސްއަހާ ހިތްވޭ. ރިއްޗޭ ރިއްޗޭ ބުނެލާތީ ކުރަހާލާ ހިތްވެޔޭ. ހިތްވަރު ދޭތީ އެކި ކަންކަން ކޮށްލާ ހިތްވެޔޭ. ދަސްކޮށްދޭތީ މޮޅުވަންދެން ކިޔަވާލާ ހިތްވެޔޭ. ވިސްނާދޭތީ ވާލޯބިން ބަސްއަހާ ހިތްވޭ. ސިއްރު ސިއްރުން ބުނެލަންހޭ ސިއްރު ސިއްރުން. ރުޅި އިސްވީމާ ބުނެދޭތީ ކެތްތެރިވާން އިނގޭ. ދެރަވެސް ވީމާ ފިރުމާތީ އަހަރެން ލޯބިވޭ. ލޯބިން ވާހަކަ ދައްކާތީ އުފަލުން ހިތްފުރޭ. ލޯބިން ކަންކަން ކޮށްދޭތީ އަހަރެން ލޯބިވޭ. ރުޅި އިސްވީމާ ބުނެދޭތީ ކެތްތެރިވާން އިނގޭ. ދެރަވެސް ވީމާ ފިރުމާތީ އަހަރެން ލޯބިވޭ. ލޯބިން ވާހަކަ ދައްކާތީ އުފަލުން ހިތްފުރޭ. ލޯބިން ކަންކަން ކޮށްދޭތީ އަހަރެން ލޯބިވޭ. ސިއްރު ސިއްރުން ބުނެލަންހޭ ސިއްރު ސިއްރުން. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމީ، އަޅުގަނޑު މި ސްކޫލުން ދަސްވެނިވުނު ދުވަހުގެ ހަނދާން. އަޅުގަނޑު ގްރެޖުއޭޓްވި ދުވަހުގެ ހަނދާން. އެދުވަހު އަޅުގަނޑު އެ އުފާވެރި މާހައުލުން ނިކުތީ، އަޅުގަނޑު ސްކޫލްގަ ކުރި މަސައްކަތުގެ އަގު ވަޒަން ކުރެވުނު ކަމުގެ އިހުސާސް ކުރެވޭ ހާލު. ދެއަތް ފުރެންދެން ގެއަށް ގެންދަން ލިބުނު ޓްރޮފީތަކާ ސެޓްފިކެޓްތައް އުފުލާލައިގެން. ކިޔެވުމުގެ އާ މަރުހަލާއެއް ފެށުމަށްޓަކާ ދޮންދޫނި ސްކޫލުން އަޅާދިން ބިންގާގެ މަތީ ފައިތިލަ ސާބިތުކޮށް، އިތުރު ކާމިޔާބީތައް ހާސިލްކުރުމުގެ އަޒުމާ ހިތްވަރާއެކު. ޒިފާ އާންޓީމެން ދޫކޮށް އެހެން ސްކޫލަކަށް ބަދަލުވާން ޖެހޭތީ ދެރަވި. އެކަމަކު އަޅުގަނޑުގެ ހިތުގަ ދޮންދޫނި ސްކޫލްގެ ޕްރިންސިޕަލަށާ، ޒިފާ އާންޓީއަށާ، އެންމެހާ އާންޓީންނަށް އޮތް ލޯތްބާ ގަދަރަށް ކުޑަކޮށްވެސް އުނިކަމެއް ނާންނާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. މިހާ ހިސާބުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته. ލޯތްބާ ކުލުނުން ފުރިވާ ފޫސޭދުޅިއެއް ނުމެވާ. ބެލެނިވެރިން މަތިވެރިއޭ ލޯބިން ހިއްސާވާނެ. ދެން މިއޮތީ ބެލެނިވެރިއެއްގެ ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ޔޫކޭޖީ އެޗްގެ ބެލެނިވެރިއެއް ކަމުގައިވާ އަލްފާޟިލާ ޝަފީނާސް ނާސިރު. އަލްފާޟިލާ ޝަފީނާސް ނާސިރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم. މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ފޯމާ ޑީން އޮފް ފެކަލްޓީ އޮފް ޝަރީޢާ އެންޑް ލޯ، ޑޮކްޓަރ ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް، ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ ޢާއިޝަތު ޒިފާފް، ސްކޫލްގެ އިސްވެރިން، ސުޕަވައިޒަރުން، ލޮބުވެތި މުދައްރިސުން، ސްކޫލްގެ އެހެނިހެން މުވައްޒަފުން، ލޮބުވެތި ބެލެނިވެރިން، މި ޙަފްލާ އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ކުދިކުދި ދޮންދޫނިތަކެއް ފަދަ ލޮބުވެތި ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން މި ޕޯޑިއަމް ކައިރީގަ ހުއްޓި ހުންނައިރު، އަޅުގަނޑުގެ ހިތުގަ ތަފާތު ޝުޢޫރުތަކެއް އެބަ ހިނގާ. މި ޝުޢޫރުތަކުގަ އުފާ، ހިތާމަ އަދި އުއްމީދު އެކުލެވިގެންވޭ. އުފަލަކީ އަޅުގަނޑުމެންގެ ދަރީންގެ ތަޢުލީމީ ޙަޔާތުގެ ބިންގާ އެޅިގެން މިދިޔައީ ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ހިޔަލުގެ ދަށުގާ ކަމުގާވުން. އެހެނަސް ކުރެވޭ ހިތާމަވެރި އިޙްސާސަކީ، މި އުފާވެރި ހިޔަލުގެ ދަށުގާ ޔޫކޭޖީއަށްވުރެ މައްޗަށް ދެވޭނެ ފުރުސަތު ނެތި، މި ހިޔާ ދޫކޮށް ދާންޖެހޭތީ. ކުރެވޭ ފޮނި އުއްމީދަކީ، ދޮންދޫނީގެ ލޮބުވެތި އުފާވެރި ހިޔަލުގާ މި އަޅާދެއްވި ފުރިހަމަ ވަރުގަދަ ބިންގަލާއެކު، މިއަދު މި ނުކުންނަ ދަރިވަރުންނަކީ ކާމިޔާބު، ތަޢުލީމީ އެކިއެކި މަރުޙަލާތަކުގަ ފައިތިލަ ސާބިތު ކުރެވޭނެ ފަދަ ޤާބިލްކަން ލިބިފައިވާ ދަރިންތަކަކަށް ވާނެ ކަމުގެ ޔަގީންކަމާ އުއްމީދު. ވޭތުވެ މިދިޔަ ދެ އަހަރަކީ މުޅި ދުނިޔެއަށް ކުރިމަތިވި ޢާލަމީ ވަބާގަ މުޅި ދުނިޔެ ހުއްޓުމަކަށް އައި ދަނޑިވަޅެއް. އެހެނަސް، މި ދަނޑިވަޅުގާވެސް ކަށިން ހިތްވަރު ނެރެގެން، އަޅުގަނޑުމެންގެ ތުއްތު ތުއްތު ދަރީންގެ ކިޔެވުން މެދުނުކެނޑޭނެ ފަދައިން އިންތިޒާމްތައް ހަމަޖެއްސެވުމުގަ ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލުން ދެއްކެވި ހިތްވަރަކީ އެހެން ސްކޫލްތަކަށް ނަމޫނާއެއް. ޓެލެ ކްލާސްތަކާ، އޮންލައިން ޒޫމް ކްލާސްތަކާ، ރޯދަމަހަށް ޚާއްޞަކޮށްގެން ގެންދިޔަ ވީޑިއޯ ހަރަކާތްތަކަކީ އެކުދިންނަށް ކަންކަމާ މީހުންނާ ކުރިމަތިލާން ދަސްވެ، އެކުދިންގެ އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރާ ޔަގީންކަން ދެމެހެއްޓުމަށްޓަކާ އިތުރު ކުރެވޭ ބޮޅެއް. ހަމަ މިއާއެކު އަޅުގަނޑުމެން އެންމެންނަކީ މުސްލިމުންނަށް ވީ ހިނދު، އަޅުގަނޑުމެންގެ ދަރީން އިސްލާމީ ވަޙުދަތުގެ މަތީގާ ބައްޓަން ކުރުމަށް ބޭނުންވާ ހިނދު، ދޮންދޫނި ޕްރީ ސްކޫލްގެ ފަރާތުން އެކަމަށް ދޭ އަހައްމިއްޔަތަކީ އަޅުގަނޑުމެން ބެލެނިވެރިން ނުހަނު ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަމެއް. މިގޮތުން ދަރިވަރުންގެ ގައިގާ އިސްލާމީ ރިވެތި އަދަބުތައް ހަރުލެއްވުމަށްޓަކާ، ކޮންމެ ކަމެއްގާވެސް އޮންނަ އިސްލާމީ ރިވެތި ގޮތްތައް ދަސްކޮށްދިނުމާ، އަދި އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމުގަ ކޮންމެ ދުވަހަކުމެ އާދަވެގެން ކިޔާ ދުޢާތައް ދަސްކޮށްދިނުމާ، ދަރިވަރުންގެ ހިތްތަކުގަ ޤުރުއާންގެ ބަސް އާދެ ޢަރަބި ބަހަށް އަހުލުވެރިކުރުވުމަށް ކުރެވޭ މަސައްކަތްތަކާ، އަދި ޚާއްޞަކޮށް ދަރިވަރުންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް އޮންނަ ލޯބި އިތުރުކުރުމުގެ ގޮތުން ޤުރުއާން އުނގަންނައިދިނުމަށް ދެއްވާ އަހައްމިއްޔަތުކަމާ، ޙިފްޒު ކުރަން ބޭނުންވާ ދަރިވަރުންނަށް ދެއްވާ އެހީތެރިކަމާ، ޤުރުއާން ރިވެތިކޮށް ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެއްދުމުގެ ގޮތުން ބޭއްވޭ ޤުރުއާން މުބާރާތް ފަދަ ކަންކަމީ މިއަދު އަޅުގަނޑުމެންގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަންކަން. ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއްކަމަކީ، މިދެންނެވި ހުރިހާ ހަރަކާތެއް ކޮވިޑްގެ ތެރޭގާވެސް ސްކޫލްގެ ފަރާތުން އޮންލައިންކޮށް ކުރިއަށް ގެންދެވިކަން. މިގޮތުން ލިޓްރަސީ ވީކްގެ ނިމުން ފާހަގަކުރުމަށް ބޭއްވި އޮންލައިން ހަރަކާތަކީ ދަރިވަރުން ވަރަށް ގަޔާވި، އަދި ވަރަށް ކުލަގަދަކޮށް ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް. ހަމަ މިގޮތަށް ފާހަގަކޮށްލެވުނު އަނެއް ހަރަކާތަކީ ކޮމިއުނިޓީ ހެލްޕާސް ޑޭ. އެކި ކުދިން އެކި ހެދުމުގަ އެކި ސިޓިން ރޫމްތަކުގަ ތިބެ އޮންލައިންކޮށް ކުރިއަށް ދިޔަ ނަމަވެސް، އުފާވެރި މަޖާ ވަގުތުތަކެއް ދަރިވަރުން ހޭދަކުރި. ހަމަ އެހެންމެ އޮންލައިންކޮށް ބޭއްވުނު ސްޕޯޓްސް މީޓަކީ ފާހަގަކޮށްނުލާ ދޫކޮށްނުލެވޭނެ ހަރަކާތެއް. ކުދިންނެކޭ އެއްވަރަށް ބެލެނިވެރިން ވެސް ބައިވެރިވި، އެހާމެ ފޯރިގަދަ އޮންލައިންކޮށް ގެންދިޔަ ހަރަކާތެއްކަން އިޙްސާސް ނުވާހާ ފުރިހަމަޔަށް ތަފާތު އެތައް ކުޅިވަރުތަކުން ޚާއްޞަވި މަޖާ އުފެއްދުންތެރި ހަރަކާތެއް. ހަމަ މިގޮތަށް ފާހަގަކޮށްލާނަން ތަޢުލީމީ އަހަރު ނިމި ދަރިވަރުންނަށް ރިޕޯޓް ފޯމް އޮންލައިންކޮށް ހަވާލުކުރެވުނު ޙަފްލާވެސް. އަޅުގަނޑު މިއަދު ދޮންދޫނި ސްކޫލުން ވަކިވެގެންދާ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން އެންމެ އުފާވާ ކަމަކީ، ދޮންދޫނި ޕްރީ ސްކޫލުން ނިމިގެންދާ ދަރިވަރުންނަކީ ގްރޭޑް 1ގެ ފެންވަރު އެންމެ ފުރިހަމައަށް ލިބިފައިވާ ދަރިވަރުން ކަމުގަ ވާކަން. މިކަމުގެ ހެއްކަކީ، އެ ދަރިވަރުން ދެން ގުޅޭ ސްކޫލްތަކުގެ މުދައްރިސުން ދޮންދޫނި ޕްރީ ސްކޫލް ނިންމާފަ އަންނަ ކުދިންނަކީ ފެންވަރު ރަނގަޅު ކުދިންގެ ގޮތުގަ ފާހަގަކުރާކަން. ސްކޫލްގެ ކޮންމެ ގްރޭޑަކަށް ކަނޑައެޅިފައިވާ މިންގަނޑަށް ދަރިވަރުން ގެނައުމަށްޓަކާ ސްކޫލާ މުދައްރިސުން ކޮށްދެއްވާ ބުރަ މަސައްކަތް ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަން. ދޮންދޫނި ލިޓިލް ލާނާސް ސްކޫލްގެ ދަރިވަރުންނަކީ ޕްރީ ސްކޫލު ނިމޭއިރު ލިޔަން ކިޔަން ދަންނަ، ޢިލްމީ ގޮތުންނާ ހުނަރުގެ ގޮތުން ގްރޭޑް 1ކަށް ފުރިހަމައަށް ތައްޔާރުވެފައިވާ ދަރިވަރުންތަކަކަށް ހެދެނީ ސްކޫލްގެ އިސްވެރިންނާ މެނޭޖްމަންޓާ މުދައްރިސުން އަދި ޖުމްލަކޮށް މުޅި ސްކޫލްގެ ވެސް ފުރިހަމަ އެއްބާރުލުން ލިބިގެން. ދަރިވަރުންނަށް ހަމައެކަނި ފިލާވަޅުތަކެއް އުނގަންނައިދިނުމަކުން ނުނިމޭކަން ދޮންދޫނި ސްކޫލްގެ މުޅި އަހަރުގެ އެކަޑަމިކް ކަލަންޑާއަށް ބަލާލުމުން ހާމަވޭ. ދަރިވަރުންގެ ވިސްނުން ތަރައްގީ ކުރުމުގެ ހަރަކާތްތަކާ، ހަށިގަނޑުގެ ހެދިބޮޑުވުމަށް އެހީވެދޭ ކުޅިވަރުގެ ހަރަކާތްތަކާ ދޭ އެތައް ހަރަކާތެއް ސްކޫލްގެ ފަރާތުން ކޮށްދޭ. މިގޮތުން ކޮންމެ އަހަރަކު ބޭއްވޭ ރީޑިން ކޭމްޕާ ކޮންސެޓްގެ ހަރަކާތްތައް ފާހަގަކޮށްލަން. ކޮންސެޓްގަ ހުށަހަޅައިދޭ ދަރިވަރުންގެ އިންޑިވިޖުއަލް އައިޓަމްތަކުން ވެސް މިކަން ވަރަށް ބޮޑަށް ފާހަގަވޭ. ހަމަ މިއާއެކު، ޔޫކޭޖީގެ ދަރިވަރުންނަށް ޚާއްޞަކޮށްގެން ކްލާހުގަ ދަރިވަރުން ހުށަހަޅައިދޭ ޕްރެޒެންޓޭޝަންތަކަކީ ވެސް ދަރިވަރުންނަށް ލިބެމުން އަންނަ ކުރިއެރުން ފާހަގަވާ ކަމެއް. މިފަދަ ކޮންމެ ކަމެއް ހާސިލްކޮށްދިނުމުގަ ސްކޫލާ މުދައްރިސުން ވަރަށް ބޮޑެތި ބުރަތަކެއް އުފުއްލަވާ. މި އަހަރުވެސް ރިޕޯޓް ފޯމް ދިނުމުގެ މަސައްކަތަށް ދަރިވަރުންގެ ކިޔެވުން އަވަހަށް ނިންމާލި ކަމުގަ ވިޔަސް މުދައްރިސުންގެ މަސައްކަތެއް ނުނިމޭ. ކޮންމެ ދަރިވަރެއްގެ ހާސިލްވާންޖެހޭ މިންވަރު ވަކިވަކިން ބައްލަވާ، އިތުރަށް މަސައްކަތް ކޮށްދޭންޖެހޭ ދަރިވަރުންނަށް މަސައްކަތް ކޮށްދިނުމާ، ނުނިމިހުރި ވޯކްޝީޓްތައް ނިންމާލުމަށް އިތުރު ވަގުތުތަކުގަ ދަރިވަރުން ގެނައުމާ، އަދި މިއަދު ޔޫކޭޖީގެ ދަރިވަރުންގެ މި ގްރެޖުއޭޝަން ހަފްލާގަ އެކުދިން އެ ހުށައަޅައިދިން އައިޓަމްތަކަށް ފަރިތަކުރުވުމަށް އެކި ގަޑިތަކުގަ ސްކޫލަށް ގެނެސްގެން ލޮބުވެތި މުދައްރިސުންގެ ވަގުތުތައް އެކުދިންނަށްޓަކާ ހުސްކޮށްލި ކަމީ މިއަދު ކޮންމެހެން ވެސް ފާހަގަކުރަންޖެހޭ ކަމެއް. އެހެންކަމުން، ސްކޫލުން ހިންގޭ ކޮންމެ ހަރަކާތެއް އެހާމެ ފުރިހަމަކޮށް ހިންގަވާ، ދަރިވަރުންގެ އުނގެނުމަށް އެހާމެ އަހައްމިއްޔަތުކަން ދެއްވާ، ވާދަވެރި އެތައް ޕްރީ ސްކޫލަކާ ވާދަކޮށް، ތަޢުލީމީ ގޮތުންނާ، އަދަބީ ގޮތުންނާ، ކުޅިވަރުގެ ރޮނގުން ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލުން ހޯދަމުން އަންނަ ކާމިޔާބީއަކީ، މާތް ﷲގެ އިރާދަފުޅާއެކު، ދޮންދޫނި ޕްރީ ސްކޫލްގެ ހުންގާނުގަ ހުންނެވި ސްކޫލްގެ ޕްރިންސިޕަލްގެ ޙިކުމަތްތެރިކަމާ، ހިންގުންތެރިކަމާ، ދުރުވިސްނުންކަން ޔަގީން. އެހެންކަމުން މި ފުރުސަތުގަ ދޮންދޫނި ލިޓިލް ލާނާސްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީއަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ހިތުގެ އެންމެ ފުންމިނުން އިޙްތިރާމާއެކު އަޅުގަނޑުގެ ނަމުގަޔާ ހުރިހާ ބެލެނިވެރިންގެ ނަމުގަ އަރިސްކުރަން. ހަމަ މިފަދައިން ދަރިވަރުންގެ ތަޢުލީމާ ގުޅޭ އެންމެހާ ކަންކަމެއް ދަރިވަރުންނާ އެންމެ ގުޅޭ ގޮތަށް ދަރިވަރުންގެ ޙަރަކާތްތަކާ މިޒާޖު ދެނެގަނެގެން ރާވަވާ ހިންގަވާ، ކޮންމެ ޙަރަކާތެއްމެ އެންމެ ގާތުން ބައްލަވާ، މުދައްރިސުންނަށް މަގުދައްކައިދޭ އާރުކާޓީގެ ގޮތުގަ ހުންނަވާ، ބެލެނިވެރިންނާ އެހާމެ ގާތް ގުޅުމެއް ބާއްވަވާ، ބޭނުންވެއްޖެ ކޮންމެ މައުޟޫޢަކަށް އެފަރާތެއްގެ އަރިހުގަ ވާހަކަ ދެކެވޭ، އުފެދޭ ކޮންމެ ނުތަނަވަސްކަމެއް ފިލުއްވައިދިނުމުގަ މަސައްކަތް ކުރައްވާ، ފުރިހަމަ ނިދިން މަޙްރޫމްވެ، ދަރިވަރުންގެ ޙައްގުގަ މަސައްކަތް ކުރައްވާ، ދަރިވަރުންނަށްޓަކާ ހިންގޭ ކޮންމެ ޙަރަކާތެއް އެންމެ ފުރިހަމަޔަށް ހިންގުމަށް މަސައްކަތް ކުރައްވާ، ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ ޢާއިޝަތު ޒިފާފް، ޒިފާ އާންޓީއަށް ހިތުގެ ލޯތްބާއެކު ހިތުގެ ފުންމިނުން ނިމުމެއްނެތް ޝުކުރެއް އަދާކުރަން. ހަމަ އެއާއެކު ލޯބިވާ މުދައްރިސުން، އަޅުގަނޑުމެންގެ ދަރީންގެ ލޯބި ލޯބި އާންޓީން، އެއްވެސް ކުއްޖެއް ބާކީ ނުކޮށް، ތަފާތު ނުކޮށް، އަމިއްލަ ދަރިން ފަދައިން ލޯތްބާ އަޅާލުން ދީގެން، މުޅި އަހަރު ދުވަހު އަޅުގަނޑުމެންގެ ތުއްތު ތުއްތު ދަރީން ގެންގުޅޭ ލޯބިކަން ފެނުމުން، އަޅުގަނޑުމެންގެ ލޮލުން ޝުކުރުވެރިކަމުގެ ކަރުނަ ނިރާލާ. އިތުރު އެހީއަށް ބޭނުންވާ ދަރިވަރުންނާ، އެކި ސަބަބުތަކާ ހުރެ ކްލާހަށް ހާޒިރު ނުވެވޭ ދަރިވަރުންނަށް އެދުވަހުގެ ފިލާވަޅުތައް ބުނެދެއްވުމުގަ އިތުރު ވަގުތަކު ގެންނަން ޖެހުނު ކަމުގަ ވިޔަސް ވަރުބަލިކަމެއް ފޫހިކަމެއް ނެތި، އާންޓީމެން ދައްކާ ހިތްވަރަށް އައްސަރިބަހާ ސާބަސް ރައްދުކުރަން. އާންޓީމެން ތިޔައީ ހަމަ ބަޠަލުންތަކެއް. ތިޔަ ލޮބުވެތި އާންޓީމެންގެ މަސައްކަތަށް ހިތުގެ ލޯތްބާއެކު، ހިތުގެ އެންމެ ފުންމިނުން ނިމުމެއްނެތް ޝުކުރެއް އަދާކުރަން. ސްކޫލްގެ ސުޕަވައިޒަރުންނާ، އެޑްމިން އަދި ދައްތަމެންނާ އެހެނިހެން ސްޓާފުން އަދި ޖުމްލަ ގޮތެއްގަ ސްކޫލްގެ މެނޭޖްމަންޓް ދަރިވަރުން ބެލެހެއްޓުމުގަ އަދާކުރާ ރޯލަކީ، މި ސްކޫލްގަ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން މިދިޔަ 4 ނުވަތަ 4.5 އަހަރު ދުވަހު އަޅުގަނޑު ހޭދަކުރި ކުރުމުގަ ފެނިފާވާ ކަންކަން. އަދި ސްކޫލްގެ ޕީޓީއޭގަ ހަރަކާތްތެރިވުމާއެކު، އަދި މިދިޔަ ދޮޅު އަހަރު ދުވަހު ޕީޓީއޭގެ ނާއިބު ރައީސާއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މަސައްކަތްކޮށްފާވާތީ، މިދެންނެވި ކަންކަމީ އަޅުގަނޑަށް ނުހަނު ގާތުން ފެނިފާވާ ކަންކަން. އެހެންކަމުން، އަދިވެސް އެއްފަހަރު ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލަށާ، ސްކޫލްގެ އިސް ވެރިންނަށާ، މެނޭޖްމަންޓަށް އަދި މުދައްރިސުންނަށް ވަރަށް ލޯތްބާ އިޙްތިރާމާއެކު ހިފެހެއްޓުމެއްނެތް ޝުކުރެއް އަދާކުރަން. އަބަދުވެސް އެދެނީ ދޮންދޫނި ލިޓިލް ލާނާސްއަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. ކާމިޔާބު، ބާއްޖަވެރި، އަދަށްވުރެ ފެހި ދުވަސްތަކަކަށް އެދެމުން، މިއަދުގެ ޙަފްލާގަ ބެލެނިވެރިންގެ ފަރާތުން ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، ސްކޫލްގެ އިސް ވެރިންނަށް ޝުކުރު އަދާކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. جزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. ފަހުރުވެރި ހަފްލާގެ ހައިބަތު އިތުރުކޮށްދޭ ސަބަބަކަށް ޝަރަފްވެރި މެހްމާން ދެއްވާ ދަރުސްވާކަން ކަށަވަރޭ. ކުރެވެނީ ފޮނި އިންތިޒާރޭ، އަޑުއަހާލަން އެދެވިގެން، ޝަރަފްވެރި މެހުމާނު އިއްވާ ލާބަހުރި ބަސްފުޅުތަކެއް. ދެން އޮތީ ވަރަށް ހާއްސަ ބައެއް، ޝަރަފްވެރި މެހްމާން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކު މި ހަފްލާގެ ޝަރަފްވެރި މެހުމާން އައްޝައިޚް ޢަލީ ޒާހިދު ބިން ސަޢީދު ޤާސިމްގެ އަރިހުން އެދެން. އައްޝައިޚް ޢަލީ ޒާހިދު ބިން ސަޢީދު ޤާސިމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، وبعد. ދޮންދޫނި ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ، އަދި ސްކޫލްގެ މެނޭޖްމަންޓުގެ އިސް ބޭފުޅުން، މި އުފާވެރި ޙަފްލާޔަށް ވަޑައިން ތިއްބެވި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި އުފާވެރި ޙަފްލާގަ ގްރެޖުއޭޓްވާ ލޯބި ލޯބި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މީ ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް. ހަގީގަތުގަ ދޮންދޫނި ޕްރީ ސްކޫލްގެ ކޮންމެ ގްރެޖުއޭޝަނަކީ ވެސް ވަރަށް ބައިވަރު އުފާވެރި ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާ ޙަފްލާއެއް. އެގޮތުން މިއަދުގެ މި ޙަފްލާގަ ވެސް ތަފާތު އެކިއެކި ހުނަރުތައް ކުދިން ދަސްކޮށްގެން، އެކުދިންގެ ކިބައިން އެކަންކަން ފާހަގަ ކުރެވި، މެޑެލް ލިބި، އެކުދިންނަށް ހަނދާނީ ލިޔުމާ، އަދި އެކުދިން އުފާވާނެ ކަންކަން މި ޙަފްލާގެ ތެރޭގަ ވެސް ފެނިގެން ހިނގައްޖެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ޙަފްލާއެއްގަ އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑުމެންގެ މި ތުއްތު ދަރިންނަށް މާދަމާގެ މުސްތަގުބަލަށްޓަކާ އެކުދިންނަށް އަޅުގަނޑުމެން މި ކޮށްދިން ހެޔޮ ކަންތައްތަކުގެ މައްޗަށް އެކުދިން އަލުން ބަލުން ކުރިއަށް ގެންދިޔުމަށް މަސައްކަތް ކުރުން. ހަގީގަތުގަ މިކަމުގެ ފަހަތުގަ ވާ ބަޔަކީ ބެލެނިވެރިންކަން ކަށަވަރު. އެހެންމަ ބެލެނިވެރިން ވެސް ތިއްބެވުމާ އެކުގަ އަޅުގަނޑު ދަންނަވާލާނީ ޕްރީ ސްކޫލްގެ މަރުހަލާޔާ ހިސާބުން ނިންމާލާގެން ކަމަކު ނުދާނެޔޭ. އެކުދިންގެ ކިޔެވުމުގެ ކަންތައްތަކާގެން އަދި ވަކިން ބޮޑަށް ދެން އޮތް މަރުހަލާތަކުގަ ތިބޭފުޅުން އުޅުއްވަން ޖެހިވަޑައިގަންނަވާނެ. ހަގީގަތުގަ ޢިލްމަކީ ގައުމެއް، ތަނެއް، ބައެއްގެ ކުރިއެރުން އެކަމާ ގުޅިފައިވާ ކަމެއް. އެއްވެސް ތަނެއްގަ ތަރައްގީއެއް، ކުރިއެރުމެއް، ހަމަޖެހުމެއް ނާންނާނެ އެ ތަނެއްގަ ޢިލްމު ނެތިއެއް. އެހެންމަ ޢިލްމުގެ ޒަރީޢާއިން އަޅުގަނޑުމެން ކަންކަން ކުރަން ދަސްކުރަނީ، ޢިލްމުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ދާއިރާ ފުޅާކުރަނީ، ޢިލްމުގެ ޒަރީޢާއިން އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކާ ހެޔޮގޮތުގަ މުޢާމަލާތް ކުރަނީ. އެހެންމަ މި ތުއްތު ކުދިންނަށް މި އަޅާދެވުނު ބިންގާގެ މަތީގަ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ރިވެތި އަޚްލާގަށް އަދި ޢިލްމަށް ލޯބިކުރާ ކުދިންތަކެއްގެ ގޮތުގަ ޕްރީ ސްކޫލް މަރުހަލާ ނިންމާލެވުނީމާ، ދެން ކުރިއަށް އޮތް މަރުހަލާ ތަކުގަ ކުރަން ހުރި ކަންތައްތައް އަދި މާ ގިނަވާނެ. ގޮންޖެހުންތައް މާ ބޮޑުވާނެ. އެހެންވީމަ، މިއަދު މި ތުއްތު ކުދިން މާދަމާ ބޮޑުވަމުން އަންނަ މަރުހަލާގަ ތަފާތު އެކި އެކި ގޮންޖެހުންތަކުގެ ތެރޭގަ ކުދިން ބޮޑަތިވަމުން ދާ އިރުގަ، ބެލެނިވެރިން ވިސްނަންވާނެ އެކުދިންގެ ތަރުބިޔަތު ވީ އެންމެ ރަނގަޅަކަށް ކުރިއަށް ގެންދެވޭތޯ. ލޯބި ލޯބި ކުދިން ވެސް ތިބީމަ، މާ ގިނައިރު އަޅުގަނޑަށް ހިއެއް ނުވޭ ރަނގަޅުވާނެހެންނެއް ވާހަކަ ދައްކާކަށް. މި ހުރިހާ ކުދިން އަޑުއަހަން ތި ތިބީ؟ ހުރިހާ ކުޑަކުދިން އަޑުއަހަން ތި ތިބީ؟ ހުރިހާ ކުދިންނަށް ވަރަށް ސާބަސް އިނގޭ. ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް މޮޅު ކުދިން. ދެންމެއަކު ފެނިގެން ހިނގައްޖެ ސްޓާ ލިބުން ކުދިން، ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ސްޓާ ލިބިގެން ދިޔަ ދޯ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ގެޔަށް ގޮއްސަ މަންމަޔާ ބައްޕަ ކޮށްދިން ކަންތައްތަކަށް ޝުކުރުވެރިވާން ވާނެ އިނގޭ. ދެން ހަމަ އެގޮތަށް އެހެން ސްކޫލަކަށް ތިޔަކުދިން ދެން ދާނީ ކިޔަވަން. ދިޔަޔަސް ވެސް ތިޔަކުދިން ވާންވާނެ ބަސްއަހާގެން ރަނގަޅަށް ކިޔަވާ ކުދިންނަށް އިނގޭ. ޔަގީން. އެހެންމަ ހުރިހާ ކުދިންނަކީ ވެސް އުއްމީދު ކުރަނީ ބަސްއަހާ ރަނގަޅު ކުދިންނަށް ވާނެ ކަމަށް. އަޅުގަނޑު ހަމަ މި ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ މި ދޮންދޫނި ސްކޫލަށް 10 އަހަރު ފުރިގެން ދިޔަ މުނާސަބަތުގެ އެކަމުގެ ތަހުނިޔާ ވެސް ހަމަ ދޮންދޫނި ސްކޫލްގެ މެނޭޖްމަންޓަށް އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑު ގަބޫލު ކުރަނީ ތިބޭފުޅުން 10 އަހަރުގެ މި މުއްދަތުގެ ތެރޭގަ ހަގީގަތުގަ މި ދިވެހި ރާއްޖޭގަ ޕްރީ ސްކޫލް މަރުހަލާގަ ބްރޭންޑެއް ގާއިމްކޮށްފީމުއޭ. އިނގޭތޯ؟ އެހެންވީމަ މި ދިވެހިރާއްޖޭގަ ދޮންދޫންޏަކީ މިހާރު އަސްލު ހަގީގަތުގަ މީހުންގެ އިތުބާރު އޮތް، މީހުން ގަބޫލުކުރާ، އެމީހުންގެ ދަރީން ދުނިޔެއަށް އައުމުގެ ކުރިންވެސް އެކުދިން އެތަނަށް ވެއްދުމުގެ އުއްމީދުގަ ތިބި ތަނެއްގެ ގޮތުގަ މި ދިވެހިރާއްޖޭގަ ބްރޭންޑް ކުރެވިފައިވާ ސްކޫލެއް. އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް މިކަމުގަ ބައިވެރިވާ ބޭފުޅުން، މިކަމަށް ހިތްވަރު ދެއްވި ބޭފުޅުން، މިކަމުގަ އުޅުއްވާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ތަހުނިޔާ އަރިސްކުރަން. ދެން މި އުފާވެރި ޙަފްލާގަ ބައިވެރިވެ ތިބޭފުޅުންނާ މުޚާޠަބު ކޮށްލާ ވާހަކަ ދައްކާލަދީ އަޅުގަނޑުގެ ހަމަ ލޯބިލޯބި ތުއްތު ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުމަށް މި އެއްޗެހި ދިނުމަށް މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ޕްރިންސިޕަލަށާ ސްކޫލްގެ މެނޭޖްމަންޓަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ކީރިތި ޤުރުއާނުން 15 ފޮތް ދަސްވެގެން ކުއްޖަކަށް އިނާމު ލިބުމަކީ އެއީ ކުޑަކަމެއް ނޫން. ކީރިތި ޤުރުއާން ﷲ ތަބާރަކަ ވަތަޢާލާގެ ކަލާމްފުޅު ކުއްޖެއްގެ ހިތުގަ ރައްކާކުރެވުމަކީ އެއީ ވަރަށް ބޮޑު ކަމެއް. ޕްރީ ސްކޫލް މަރުޙަލާ ނިމުން އިރުގަ ދެބައިކުޅަ އެއްބައި ދަސްވެގެން ދިޔުމަކީ އެއީ އަޅުގަނޑުމެން އަގުވަޒަން ކުރަން ޖެހޭ ކަމެއް. އެ ކަމަށްޓަކާ އެ ދަރިވަރަށާ އަދި އެ ދަރިވަރުގެ މައިންބަފައިންނަށާ ބެލެނިވެރިންނަށް އަޅުގަނޑު ހަމަ ހިތުގެ އިޚްލާޞްތެރި ޝުކުރު އަދާކުރަން. ސްކޫލުން ކޮށްދެއްވާފައިވާ މަސައްކަތަށްވެސް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. ﷲގެ ޙަޟްރަތުން އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ދަރިންނަކީވެސް ތަޢުލީމީ ގޮތުންނާ އަދި ރަނގަޅު އަޚްލާޤާ ރިވެތި އުޞޫލުތަކުގަ ހިފަހައްޓާގެން މި ޤައުމަށް ފައިދާ ކުރަނިވި ކުދިންގެ ގޮތުގަ އެކުދިން ވާނެ ކަމަށް ވެގެން ދިޔުން އެ އަޅުގަނޑުގެ ދުޢާއަކީ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޙައްޤު ތަޢުރީފާ ޝުކުރު އެންމެހާ ކަތޫނަށް މިތުރު ރައްދު ކުރުމުން މާއިތުރު ހިތް އުފާވޭ ގުޅި ފިކުރު. އާދެ، މި ޖަލްސާގެ މި ހިސާބުން ދެން މިއޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ޕްރިންސިޕަލްގެ އަރިހުން ދަންނަވަން. ޕްރިންސިޕަލް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ވަޑައިން ތިއްބެވި އެންމެހާ ޝަރަފްވެރިން، އެންމެހާ ބެލެނިވެރިން، އަދި ދޮންދޫނީގެ މުވައްޒަފުންނާ އަދި މި ޙަފްލާގެ އެންމެ ޝަރަފްވެރި ހުރިހާ ދަސްވެނިން، ދޮންދޫނީގެ ލޯބި ލޯބި ދޮންދޫނިތަކަށް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބައެއް ކުދިންގެ އަޑު ނީވޭ ޕްރިންސިޕަލްއަކަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ޙަފްލާގަ ކޮންމެ އަހަރަކުވެސް މި ޝުކުރު ދަންނަވަން އަޅުގަނޑަށް ލިބުނީމަ އަޅުގަނޑު ވޭ ވަރަށް ގިނަ ވާހަކަ ދައްކާހެން. އެކަމަކު، މިހާ ތުއްތު ކުދިންގެ ޙަފްލާއެއް މިހާ ދިގުވެގެން ދިޔައިމަ ކޮންމެ ފަހަރަކުވެސް ހަމަ ވީހާ އަވަހަކަށް ކުރުކޮށްލާ ފައިބައިގެން ދާން އަޅުގަނޑަށް މި ޖެހެނީ. އިނގޭތޯ؟ އެކަމަކު މިފަހަރުވެސް މާ ދިގުކުރާކަށް ނެތިން. ޝުކުރުގެ ލިސްޓު އަސްލު ހަގީގަތުގަ ވަރަށް ދިގު. އެކަމަކު ހަމަ އޭގެ ކުރިން އަޅުގަނޑަށް މިތާގަ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދަރިވަރުންނަށް މަރްޙަބާ ކިޔަން. ތިކުދިން ދަސްވެނިވެގެން ދޮންދޫނިން ދާހިނދުގަ ޕްރިންސިޕަލް އެދެނީ ގްރޭޑް އެކެއްގައިވެސް އަދި އެހެން ހުރިހާ ގްރޭޑްތަކެއްގައިވެސް ތިކުދިންނަކީ ތަޢުލީމީ ގޮތުން އެންމެ ކުރިއަރާ، އެންމެ އިސްނަގައިގެން މަސައްކަތް ކުރާ ކުދިން ކަމުގަ ވުމަށް. ހުރިހާ ކުދިން ވެސް މި ޗުއްޓީގަ ވެސް ވާނެ ޤުރުއާން ކިޔަވާ، އަދި ދުޢާތަކާ އެއްޗިހި ތިކުދިން އަބަދުވެސް ކިޔާ، އެ ހަނދާން ނެތުނަ ނުދީ އަބަދުވެސް ތިކުދިން ކިޔަވަން. ހުރިހާ ކުދިން އެކަން ވާނެތަ؟ މި ކޮވިޑާ ގުޅިގެން އަޅުގަނޑަށް މި ކުދިންނާ ބައްދަލުކޮށް އެސެމްބްލީއެއް ބާއްވާލެވުނީ މަދު ފަހަރެއްގައި. ކުދިން އެއްކޮށް އެސެމްބްލީ ބާއްވަން ފުރުސަތު ލިބިގެން ނުދާތީވެ. އެއާއެކުގަސް މި ފަހުން ބޭއްވުނު އެސެމްބްލީއެއްގަ އަޅުގަނޑު ކުދިން ކައިރި އަހާލިން އެންމެ އުފާވީ ކޮން ދުވަހަކު ހެއްޔޭ، ކިހިނެއް ވެގެން ހެއްޔޭ؟ އެކި ކުދިން އެކި ޖަވާބު ދިން. އެކަމް ބައެއް ކުދިން ބުނި ދޮންދޫނީގަ ޕޭރެންޓުންނާއެކު ބޭއްވުނު ޓީ ޕާޓީ ބާއްވަ ދިނީމޭ އެންމެ އުފާވީ. މިހާ ބައެއް ކުދިން ފާހަގަކުރި ކަމެއްވީމަ އަޅުގަނޑު ދަންނަވާލަން. މިފަދަ ހަފްލާތައް މި ބޭއްވެނީ އަޅުގަނޑުމެންނަށް ބެލެނިވެރިންގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން. އެހެންވީމަ ބެލެނިވެރިންނަށް ހަމަ ޝުކުރު އަދާކުރަން. އެއާއެކު މި ކުދިންގެ މި ތައުލީމީ ބިންގާ މިއަށްވުރެ މި ހީނަރުވެގެން ދިޔަ ނުދީ އެކުދިން ހަމަ އެގޮތުގަ ކުރިއަށް ގެންގޮސްދިނުމަށް ބެލެނިވެރިންނަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. މިއާ އެއްކޮށް މިފަދަ ހަފްލާތަކުގަ ވަރަށް ބުރަކޮށް އަޅުގަނޑުމެންގެ ޓީމް މަސައްކަތް ކުރަމުން މިދަނީ. ތިބޭފުޅުންނަށް ފެނިގެންދާނެ މި ހުރިހާ މަސައްކަތެއްގެ ފަހަތުގަ ދޮންދޫނީގެ ހަމަ ހީވާގި އާންޓީންނާ ދޮންދޫނީގެ އެޑްމިން އަދި ދޮންދޫނީގެ ސުޕަވައިޒާސް ވެސް ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން. މި އަދި ދޮންދޫނީގެ މި ކުރެވޭ ހުރިހާ މަސައްކަތަކީ ވެސް އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން ދޮންދޫނީގެ އެތެރެއިން އުފެދިގެން އަންނަ މަސައްކަތްތައް. ނިކަން ބައްލަވާލައްވާ މިސާލަކަށް މިހާރު ސްޓޭޖުން ފެންނަ އެނިމޭޝަންތަކާ ކުރެހުމަކީ މީ ބަޔަކަށް އަގުދީގެން އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް ނޫން. މިތާގަ ތިބޭފުޅުންނަށް ފެނިގެންދިޔަ މި ދޮންދޫނީގެ ދަސްވެނިންގެ އަނެއް ކުދިންގެ އައިޓަމް. އެއީވެސް ހަމަ ކުރު މުއްދަތެއްގެ ތެރޭގަ ދެވަނަ ފަހަރަށް އެ ލަވަ އަލުން އެޑިޓްކޮށް ބަދަލު ކުރަން ޖެހުނީމަވެސް އެކަން ކޮށްގެން ހަމަ ތައްޔާރު ކުރެވިގެން މި ނެރިގެން ދަނީ. އެކަންކަން މި ކުރެވެނީ ހަމަ ވަރަށް ބޮޑެތި ޤުރުބާނީއާ އެކުގަ. އެހެންވީމަ މި ފުރުސަތުގަ ހަމަ ދޮންދޫނި ޓީމަށް ހުރިހާ އާންޓީންނަށް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން. އަދި ހަމަ މި ފުރުސަތުގަ އާންޓީންގެ ފަހަތުން އާންޓީންނަށް ގައިޑްކޮށްދޭން ތިއްބެވި ސުޕަވައިޒާސް، އެޑްމިން ޓީމުން، ޝައު އަދި އިރަމް، ހުރިހާ ސުޕަވައިޒާސް ހަމަ ނަން އަޅުގަނޑު މިތާ ފާހަގަކޮށްލާނަން. އާމި އާންޓީ، މިލޫ، ޒައި އަދި ޝިޔާ. ދެން އަދި އެ ނޫނަސް ވެސް ހަމަ ދޮންދޫނީގަ މި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ހަމަ އިއްޔެ ހަތަރުދަމު އަޅުގަނޑާ އެކުގަ ދޮންދޫނީގެ އެޑްމިނިސްޓްރޭޓަރ އަޒްމާން މި އެނިމޭޝަންތައް ރަނގަޅު ކުރުމުގަ މަސައްކަތް ކުރަމުން ދިޔަ. ހަމަ އަޅުގަނޑުމެން އެންމެން ހަމަ މި ގްރެޖުއޭޝަނަށް މި ނިންމާލަނީ ވަރަށް ގިނަ ވަގުތުގެ މަސައްކަތުން. އެހެންވީމަ އަޅުގަނޑާ އެކު މަސައްކަތް ކުރާ ފިރިހެން ސްޓާފުންނަށް ވެސް މިފަހަރު ޝުކުރު އަދާކުރަން. އަޒްމާން އަދި ސިމާ، ޖަޒާކުމުއްލާހު ޚައިރަން. މިއާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އެބަ އަޅުގަނޑުގެ ޝުޢޫރެއް އެއީ. މިތާގަ ދާނިޔާއަކީ، އައިޓަމްގަ ފެނިގެންދިޔަ ދާނިޔާއަކީ ހަމަ ހަގީގީ ދާނިޔާ. އެއީ އަޅުގަނޑުމެންނާ މިހާތަނަށްވެސް ވަރަށް ގާތް ގުޅުމެއް ބާއްވަމުން ދާ ދަރިވަރެއް. ދޮންދޫނިން ގްރެޖުއޭޓް ވުމަށްފަހުގަ ހަމަ އެކި ކޮންސެޓްތަކުގަ ދާނިޔާގެ މަދަހަތަކާ، ޅެންތަކާ އަދި ލަވަތައް ހުންނާނެ ހިމެނިފަ. ދާނިޔާއަކީ ދޮންދޫނީގެ އައިޓަމްތަކަށް އަޑުއަޅާދޭ ކުދިންގެ ތެރެއިން އެއްކުއްޖެއް. އަޅުގަނޑުމެން ގޮވާލި ކޮންމެ ގަޑިއެއްގަވެސް ހަމަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދޭތީ ދާނިޔާއަށާ އަދި ދާނިޔާ މަންމައަށްވެސް ހަމަ ޝުކުރު، ފަށްފަށުން ޝުކުރު އަދާކުރަން. ޖަޒާކުމުއްލާހު ޚައިރަން. ދާނިޔާ މަންމައަކީ ދޮންދޫނި ކުރީގެ ޕީޓީއޭގެ ނާއިބު ރައީސާއިން އަދި މިހާރުވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފީލްވަނީ އަދިވެސް ހަމަ އެ ފަދައިން އެ ގާތްކަން ބާއްވާ ކަމުގަ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ދޮންދޫނި ކުދިން އަސްލު ދޮންދޫނި ދެކެ ވާ ލޯބި. އަޅުގަނޑާ މަގުމަތިން ދިމާވި ދޮންދޫނި ކުއްޖެއް އައިސްކްރީމެއް ބޯން ހުއްޓަ މަގުގެ އަނެއްފަޅީގަ އަޅުގަނޑު ހުރީ. އެކުއްޖާ މި ތުއްތު ކުދިންނަށް އައިސްކްރީމް ދޫކޮށްލަން ވެސް އުނދަގޫވާނެ. އެކަމަސް އެކުއްޖާ ޕްރިންސިޕަލް ފެނުނީމަ ގޮވާލަން އެބަ ބޭނުންވޭ. އެހެންވީމަ އޭނަ އައިސްކްރީމް ދިޔާވާތީވެ އެ ބޮމުން ވެސް ޕްރިންސިޕަލްއަށް ގޮވާލީ ޕްރިންސޭ ކިޔާފަ ކުރުކޮށްލާފަ. އަޅުގަނޑު ހަމަ ދާނިޔާ އެ ފާހަގަކުރި ޝުޢޫރާ އެގޮތަށް އަޅުގަނޑު އަބަދުވެސް ހަނދާންވޭ އެކުއްޖާ އަޅުގަނޑަށް ޕްރިންސްގެ ލަގަބް ދީފަ ކުރުކޮށްލާފަ ގޮވާލީތީވެ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ހަމަ އަޅުގަނޑުމެންގެ މި ތުއްތު ކުދިންނަށް ބުނެލަން ބޭނުންވަނީ ޕްރިންސިޕަލް މިހިރީ ވަރަށް އުފާވެފައޭ ތިކުދިން ބަސްއަހައިގެން ކިޔަވާ ކުދިންނަށް ވީތީވެ. އަދިވެސް ޕްރިންސިޕަލް އެދެނީ ތިކުދިންނަކީ މައިންބަފައިންގެ ބަސްއަހައިގެން ވަރަށް ރަނގަޅަށް ކިޔަވާ ކުދިންތަކެއްގެ ގޮތުގަ ވުމޭ. މިއާއެކުގަ އަޅުގަނޑު ހަމަ އެންމެ ފަހަށް ހަމަ މި ވާހަކަތަކުގަ ހަމަ ފަސްކޮށްލި ނަމެއް އެއީ. މި ހުރިހާ މަސައްކަތެއް ފަހަތުގަ އަޅުގަނޑު މިހެން ފެންނަން ހުއްޓަސް ވެސް އަސްލު މި ހުރިހާ މަސައްކަތެއްގެ ޝުކުރު ހައްގުވަނީ އަޅުގަނޑުގެ އަންހެނުން ދޮންދޫނީގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އާއިޝަތު ޒިފާފް. ހަމަ ކިތަންމެ ބަލިވިޔަސް، ކިތަންމެ ވަރުބަލިވިޔަސް، ދޮންދޫނީގެ ކަންތައްތައް ފުރިހަމަޔަށް ގެންދިއުމަށްޓަކާ ކެނޑިނޭޅި މަސައްކަތް ކުރޭ. ހަމަ ހުރިހާ މަސައްކަތެއް ފެށިގެން ނިމެންދެން، ސްކޫލް ހުޅުވުނީއްސުރެ ބަންދު ކުރަންދެން ކޮންމެ ދުވަހަކު ހުރިހާ މުވައްޒަފުން ދިޔުމުން ނޫނީ ހަމަ ސްކޫލުން އެންމެ ދުވަހަކުވެސް ނުދާނެ ހިސާބުގަ ސްކޫލްގެ މަސައްކަތްތަކުގަ އެހާ ގާތުން ބަލައިގެން މިކަންކަން މި ފުރިހަމަވެގެން ދަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ލޯތްބާއެކުގަ ހަމަ ޝުކުރު އަދާކުރަން. ޖަޒާކުމުﷲ ޚައިރަން. އެހެން އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑު ޝުކުރުގެ ވާހަކަތައް ދައްކަން ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑު ވެސް ހިތުން ބޭނުންވޭ. އެކަމަކު ޖަލްސާ މިހާރުވެސް މާބޮޑަށް ދިގުވެގެން ގޮއްސި. އެހެންވީމަ ހަމަ ކުރުކޮށްލާނަން. ޝަރަފްވެރި މެހެމާނުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ދަންނަވާލަން ވަޑައިގެން މި ހަފްލާގަ ބައިވެރިވުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު މި ޖަލްސާ ލިބުނު އިތުރު ޝަރަފެއް. އެހެން ތިޔަ ބޭފުޅުންގެ ނަން ވެސް ފާހަގަކޮށްލަން. ޖަޒާކުމުﷲ ޚައިރަން. އެހެން މި ހިސާބުން ހަމަ އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. ކޮންމެ ކަމަކަށް އަންނަހެން ނިމުމެއް މިތާނގާ ފެށިފަވާ އޮންނަ ގާނޫނުގެ މަތިން ޖަލްސާގެ ނިމުމޭ ދެން އޮތީ. ނިންމުމަށް ހިތްނޭދުނަސް، ނިންމާ ވަގުތު ކުޑަތަން ވަނީ، އެންމެހާ ހިތްތައް ރޮމުން ކުރުމަށް ވަދާޢެއް ޖެހިފަވީ. ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނާމާއި ހަނދާނީ ލިޔުން ލިބުނު ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. މި ހިސާބުން މި ޖަލްސާ ނިމުނީ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.